ได้เฮ็ดบุญเฮ็ดกุศล เพื่ออุทิศไปถึงดวงจิตวิญญาณ เฮาก็เห็นแล้วว่า นี่คือสัจจะ นี่คือความจริงของชีวิต ผู้เป็นพ่อเป็นแม่ ได้จัดงานศพให้ลูก เฮ็ดบุญอุทิศส่งให้ลูก เฮาจะเห็นหลายๆ มุม ความบ่เที่ยงแท้แน่นอนของสังขารร่างกาย บ่ฮู้ว่าสิตายมื้อใด บ่ได้ตายตามคิว พ่อแม่เกิดก่อน แทนที่สิไปก่อน แต่ว่านั้น มันก็บ่เป็นไปคือเฮาคิด เว้าอยู่ประจำประจำว่า ชีวิตเป็นของยืม โยมก็ลองทำความเข้าใจตามเด้ ชีวิตเฮาทุกคนนี่เป็นของยืมมาจากธรรมชาติ ชีวิตเป็นของบ่ยั่งยืน ความตายเป็นของยั่งยืน ชีวิตเป็นของบ่เที่ยง ความตายเป็นของเที่ยง แต่อาตมามาเห็นญาติโยมได้ตั้งอกตั้งใจ ส่วนหนึ่งก็ดีใจนำ คันสิว่าเสียใจ ก็แม่นอยู่ในส่วนที่ต้องจากกันไปโดยบ่มีมื้อกลับมา แต่ว่าในส่วนดีใจ ก็คือเห็นพี่เห็นน้อง เห็นญาติเห็นโยม เข้าใจในเงื่อนไขของชีวิต ว่ามันเกิดมาแล้ว มันเอาความเจ็บมานำ เอาความเฒ่าความแก่มานำ เอาความพลัดพราก เอาความผิดหวังมานำ แล้วสุดท้ายก็เอาความตายมาพร้อม ในเมื่อญาติโยมเข้าใจจั่งซี้ เฮาก็บ่ประมาท เผาปั๊บ เก็บดูก เก็บอัฐิ เฮาก็ถือโอกาสทำบุญอุทิศเลย เว้าในใจอาตมาก็สนับสนุน จริงๆ การทำบุญอุทิศเลยนั้น เป็นการส่งอย่างเร็ว ให้ได้ใช้ได้สอย จริงๆ มันก็บ่ต้องลงทุนลงแรง ใช้เงินใช้ทองอิหยังหลายหลวง แล้วก็บ่แม่นเฮ็ดเทื่อนี้ก็แล้ว โยมสามารถเฮ็ดได้ซุมื้อ นี่เว้าถึงการเฮ็ดบุญเด้ คันเฮาบ่เข้าใจ เพิ่นก็เฮ็ดถืกของเพิ่นอยู่ ปู่ย่าตายาย แต่ว่าบางเทื่อมันโดนโพด อันนี้เฮาเว้าแบบตาบ่เห็น แต่เว้าโดยเหตุผลคำสอนของศาสนา ถ้าสมมุติว่าผู้ที่ตายจากโลกนี้ ไปตกทุกข์ได้ยากลำบากลำบน รอคอยกองบุญกองกุศลจากญาติผู้อยู่เบื้องหลัง เฮาก็ว่าแต่บ่พร้อม บ่พร้อม บ่ทันมีเงิน บ่ทันพร้อม ถ้าปีหน้าก่อน ถ้าปีฮือก่อน เป็นจั่งใด เพราะเฮาบ่แน่ใจว่าผู้จากไปนั้นไปไส บุญก็มี บาปก็มี เพิ่นก็คือเฮา เฮาก็คือเพิ่น โยมก็คืออาตมา อาตมาก็คือโยม บ่ต่างกันเด้ บาปบุญเกิดจากความคิด เกิดจากคำเว้า เกิดจากการกระทำที่ถึงพร้อมด้วยเจตนา บางเทื่อก็ดี บางเทื่อก็ร้าย บางเทื่อก็ผิด บางเทื่อก็ถูก เฮาบ่สามารถสิยับยั้งตนเองได้ ในคราวที่ใจดีด่าก็บ่เครียด เคยเป็นบ่โยม ในคราวที่เฮาใจดี ไผสิด่าก็บ่เครียด สิตีก็บ่เครียด แต่คราวที่หงุดหงิดหนหวย ยิ้มใส่ดีๆ เฮาก็หงุดหงิด เขาเว้านำดีๆ ก็หาเขาเว้าใส่ หาว่าเขาเยาะเย้ย นั่นคือจิตเศร้าหมอง จิตบ่เป็นปกติ จั่งซั้นชีวิตมันจั่งมีผิดมีถูก มีบุญมีบาป มีดีและบ่ดี ในเมื่อจากไป เฮาก็บ่แน่ใจว่าผู้จากไปนี่ไปไส คันบ่ทันถึงความเป็นพระอริยเจ้าชั้นโสดาบันขึ้นไป นรกก็มีสิทธิ์ เปรตก็มีสิทธิ์ อสุรกายก็มีสิทธิ์ สัตว์เดรัจฉานก็มีสิทธิ์ มนุษย์ก็มีสิทธิ์ เทวดามีสิทธิ์ พรหมมีสิทธิ์ จั่งซั้นถ้าเฮารอคอยไปเป็นเดือนเป็นปีหรือหลายปี ถ้าเกิดญาติบุคคลอันเป็นที่รัก ที่จากไป ไปตกทุกข์ได้ยากในภพใดภูมิใดก็แล้วแต่ รอคอยบุญกุศลที่ผู้อยู่เบื้องหลัง สิเป็นพ่อแม่พี่น้อง สามีภรรยา ลูกเต้าเหล่าหลานส่งไปให้ บ่เฮ็ดบ่ส่งล่ะ สิเป็นแนวใด ทุกข์แล้วก็ทุกข์อีก ทรมานแล้วก็ทรมานอีก แต่คันเฮาส่งบุญปั๊บ คันตกทุกข์ได้ยากลำบากลำบน เฮ็ดบุญถูก เฮ็ดบุญแม่นตามคำสอนพระพุทธเจ้า ผลบุญนั่นก็ส่งทันที ซ่อยเหลือทันที คันดีอยู่แล้ว มีความสุขอยู่แล้ว ก็ย่อมได้รับหลายยิ่งขึ้น สำบายยิ่งขึ้น มีความสุขยิ่งขึ้น ก็เปรียบกับคือคนเฮานี่ล่ะ จากบ้าน บางเทื่อบ่ได้ตั้งตัว บ่ได้ตั้งใจ คิดว่าแต่สิไปทางหน้ามันสิดี ทุกข์ปั๊บ จากบ้านไป ไปตกหม่องทุกข์ยากลำบาก งานก็หนัก ของกินก็บ่มี น้ำก็ยาก ข้าวก็ยาก บ่อนหลับบ่อนนอน เสื่อผืนหมอนใบ ฮกๆ เหี่ยๆ บ่สะอาด อากาศบ่ถ่ายเท เป็นแนวใด ญาติพี่น้องก็บ่มีเงินฝาก ส่งไปซ่อยก็บ่มี นั่นก็คือทุกข์ต่อไป บุญเจ้าของก็เฮ็ดไว้พอสมควร สร้างไว้ทำไว้ จากโลกนี้ไปปั๊บ ก็คือไปสู่ที่ดี